쭈쭈쭈 전 좋아요. 우리 같이 놀아봐요. 좋아요. 나는 개구리 친구가 필요해. 너는 이 인형 있잖아. 그래도 나 개구리 친구 필요해. 개구리 친구. 개구리 친구. 알았어. 그럼 내가 한번 접어볼게. 자, 먼저 친구들, 제가 한번 미니언들을 위해서 개구리를 한번 접어줄게요. 먼저, 이건 개구리는 세모나게 접어요. 이렇게 꾹꾹 눌러주세요. 꾹, 야, 야. 그다음에 다리 펴서 세모나게 접어요. 이렇게. 어떻게 해요? 이거를 네. 이렇게 해요. 세모 만들기예요? 이렇게. 아, 속으로. 이거를 네네. 여기에서 이건 좀 어렵죠? 네. 이렇게. 그다음에 이거를 여기를 이게 여기 서로 만나도록 이렇게 여기를 이렇게 만나져 있고 그다음에 이걸 접어요. 이러면 좀 쉽죠? 네. 여기도 똑같이 와, 잘 접는다. 이렇게 한 다음에 꾹 눌러요. 그다음에 이거를 그 꽃 모양처럼 이렇게 밑단만 이렇게 줍어주세요. 네. 그다음에 얘는 이것도 돼요. 밑에 다리예요? 여기를 좀 집어넣어야 돼요. 그래야지 다리가 길어질 수 있어요. 그리고 어떻게 하게요? 뒤집어요. 수분 완성이에요. 짠! 우와. 이제 개구리를 한번 찌게 만들어 볼까요? 펄펄짝. 근데 개구리가 눈이 안 보일 것 같아요. 이제 한번 눈 스티커를 만들어 줄게요. 눈 스티커 여기 있네요. 여기도 있어요. 어떤 걸로 할까요? 이거요? 수아 고르세요. 네. 저는 이걸로 할 거예요. 짜잔! 우와, 이쁜 개구리다. 우와, 이쁘다. 한번 이제 개구리 폴짝폴짝 뜨게요. 미안한데 이거 어때? 너가 말한 개구리 맞아? 맞아. 내가 말한 개구리보다 더 멋지고 이쁜데? 나 이거 갖고 쓰면 안 돼? 그야 당연히 너 주려고 만들었지. 고마워 주아야. 친구들도 나 보러 와줘서 너무 고마워. 이제 나 갖고 갈게. 그럼 미니언즈 기분 어떤지 한번 들어보자. 나는 친구들 안녕. 여러분 오늘 어땠나요? 저는 너무너무 이만큼 재밌었어요. 그럼 다음에 또 만날까요? 네! 그럼 다음 이 시간에 또 다른 종이접기로 만날까요? 네! 친구들 다음에 또 만나요. 안녕! 좋아요 버튼, 구독하기 버튼 꾹꾹 눌러주세요. 뿌잉